네, 삼성라이온즈 공격 1번째 센터필더 김지찬. 자, 다시 점수 위로 갑시다.
알겠습니다. 다시 한번 여기 계시는 분들만 김영우 하면 파이팅! 김영우! 파이팅! 요 정도고요. 여기 계시는 분들만 김영우! 파이팅! 김영우! 파이팅! 김영우! 파이팅! 김영우! 파이팅! 김영우! 할 수 있어요. 다시 한번 욕심이 납니다, 여러분들. 김영우! 와우. 우리 익사이팅 쪽은 안 했군요. 익사이팅 쪽만. 김영우! 감사합니다. 다시 한번 다 같이 김영우! 김영우! 원, 투, 쓰리. 최강 삼성 히어로 누구? 승리의 최강 삼성 히어로 누구? 한 번 더 최강 삼성 히어로. 박수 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 박수. 김영우 화이팅! 박수 한번 더 부탁드리면서 한번 더 나갑니다. 김현준! 김현준! 워워워! 김현준! 워워워! 김현준! 워워워! 김현준! 워워워! 김현준! 워워워! 김현준! 워워워! 김현준! 양손을 머리 위에서 하늘을 당기면서 영차!